나이 들수록 재취업엔 전략이 필수. 노후 10계명. 1. 컴퓨터와 친해져라. 취업 정보는 인터넷에 다 있다. 2. 눈높이를 맞춰라. 내가 왕년에는 과거일 뿐이다. 3. 이력서에 공들여라. 인맥과 경력을 구체적으로 적는다. 4. 규칙적으로 운동해라. 기업주는 고령자의 건강부터 체크한다. 5. 발품을 팔아라. 취업 행사나 알선기관을 자주 방문한다. 6. 필요한 교육을 받아라. 틈날 때 유망 자격증을 따놓는다. 7. 취업 일기를 적어라. 자신의 고쳐야 할 점이 보인다. 8. 미리미리 준비한다. 재직 중에 퇴사 후를 위해 미리 생각한다. 9. 서두르지 마라. 허위 과장 광고에 취업 사기를 당할 수 있다. 10. 의기소침하지 마라. 가장 중요한 것은 자신감과 열정이다.